साईशा राधे राधे कृष्णा हरे साई राम ओम साई राम ओम साईशा राधे राधे कृष्णा हरे साई राम साई राम ओम साई श्याम राधे राधे कृष्णा हरे साई राम ओम साई राम ओम साई श्याम राधे నాకు సర్కారు ఉద్యోగం తెలియదు కానీ అది కొద్ది కాలం వరకు వారు తమ యావత్ దృష్టిని సాయిబాబా కథల వైపు తిప్పవలను వారి ప్రేమ సహజముగా ఉండవలను వారి భక్తి యొక్క రహస్యమును తెలుసుకుందురుగాక ఇతర మార్గములు అవలంబించి అనవసరంగా అలసిపోవద్దు అందరూ ఒకే మార్గంలో తొక్కుదురుగాక అనగా శ్రీ సాయి కథలను విందురుగాక ఇది వారి అజ్ఞానము నశింపజేయను మోక్షమును సంపాదించి పెట్టను లోపు ఎక్కడ ఉన్నప్పటికీ వారి మనసు తాను పాతిపెట్టిన శక్తులందే ఎదురట్టు బాబాను కూడా ಎಲ್ಲರೂ తమ హృదయములను స్థాపించుకుందురుగాక 3వ అధ్యాయం సంపూర్ణము సద్గురు శ్రీ సాయినాథార్పణమస్తు శుభం భవతు శ్రీ సచ్చిదానంద సద్గురు సాయినాథ మహారాజ్ కి శ్రీ సాయినాథాయ నమః శ్రీ సాయి సత్యగ్రహం 4వ అధ్యాయం